దగ్గుగా ఉందా? బాగా దగ్గుగా ఉందా? తట్టుకోలేనంత దగ్గుగా ఉందా? ఎన్ని మందులు వాడినా, ఏం సిరప్ వాడినా తగ్గటం లేదా? అయితే ఇది ఒకసారి ట్రై చేయండి. ఏల్చూరు గారి స్టోర్‌లో దొరుకుతుంది. ఏల్చూరు గారిది మీరు ఆన్లైన్‌లో కొడితే మీరు ఎక్కడైతే అవైలబుల్‌గా ఉన్నారో దానికి దగ్గరలో ఉన్న స్టోర్స్ మీకు కనిపిస్తాయి. ఇది వాడే విధానం ఏంటంటే, ఒక కప్పు గోమూత్రం తీసుకొని దాన్ని 2 కప్పులు హాట్ వాటర్‌లో కలుపుకొని పరగడుపునే తాగితే మంచి రిజల్ట్ ఉంటుంది. దాని తర్వాత రాత్రులు ఇది సీతాఫల చూర్ణం మేము వాడాము, బాగుంది. 2 డేస్‌లో అయితే దగ్గు తగ్గిపోయింది. చాలా హ్యాపీగా ఉంది. నాకు ఈ ఇన్ఫర్మేషన్ షేర్ చేయాలనిపించింది. మీలో ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే యూజ్ చేసుకోండి ఫ్రెండ్స్.